네, 안녕하세요. 석거TV입니다. 자, 오늘 준비한 라면은 저 신라면 시리즈를 다 한번 모아봤거든요. 여기 뭐 신라면 겉면, 신라면 블랙, 그리고 블랙 두부김치, 자, 블랙, 볶음면, 오리지널 신라면 이렇게 5개를 준비해봤고요. 일단은 이 5개를 일단은 안 먹어본 라면들도 있어서 각자 이렇게 한 그릇씩 이렇게 좀 해봤습니다. 일단은 먹어볼게요. 볶음면도 저번에는 좀 많이 해서 먹어봤는데 이렇게 한 번도 처음 먹는 거라 맛이 좀 틀릴 수도 있습니다. 이 일반적인 신라면을 좀 많이 먹어봤는데 블랙이랑 두부김치 이런 거는 블랙도 먹어보긴 하는 것 같아요. 두부김치는 처음 먹어보는 것 같아요. 겉면하고. 자, 간단하게 한 젓가락씩 먼저 먹어보고. 자, 볶음면입니다. 볶음면. 오리지널을 좀 많이 먹어봤으니까 블랙 먼저. 블랙은 이렇게 후첨 스프가 따로 들어있습니다. 분말 스프가 이렇게. 자, 두부김치. 두부김치. 두부김치에 두부가 들어있습니다. 안에 두부가 이렇게 두부가 들어있고요. 겉면. 오리지널 신라면. 이렇게 먹으니까 맛이 거의 다 비슷한 것 같아요. 뭐 특별히 뭐가 확 맛있다? 막 이런 느낌은 좀 없는 것 같고, 그냥 오리지널이 제일 나은 것 같아요. 일단은 제가 먹었을 때 오리지널이 제일 나은 것 같고, 일단 겉면, 그 다음에 두부김치. 블랙이
이렇게 또 먹으면 또 블랙이 맛있네. 헷갈리네 이렇게 먹으니까. 그냥 평균적으로 그냥 다 맛있는 것 같아요. 뭐 그래도 뭐 순위를 뽑자면 어렵다. 진짜 국물은 진짜 어렵네요. 일단 먹고 마지막에 평가를 또 하는 걸로 그렇게 진행하겠습니다. 와. 볶음면 다 먹었고 이제 블랙을 먹어볼게요. 블랙은 국물 맛은 굉장히 맛있는데 면 맛이 없는 것 같아. 그러니까 국물은 굉장히 진한데 면이 양념이 안 배서 그런가 간이 면이 좀 싱겁습니다. 그래서 국물하고 같이 먹으면 좀 맛있을 것 같은데 면만 먹으시면 좀 싱거운 감이 좀 있을 것 같습니다. 무김치. 두부가 들어가 있어서 두부김치라고 이렇게 하는 것 같은데 사실 김치라면에 더 가까운 것 같아요. 김치향이 더 강하기 때문에 김치라면에 더 가까운 것 같고 맛도 그냥 김치가 들어가 있으니까 그냥 김치라면. 그럼 뭐야? 모자지? 미어라. 멋있다, 그치? 겉면. 아, 맵진 않은데 땀이 많이 나네. 땀이.
겉면은 면의 식감이 좀 틀립니다. 일반 라면하고. 우리 이걸로 수정을 해볼까? 주워. 컵 주워. 아, 가위. 컵 주세요, 컵. 자, 오리지널 신라면. 잘 먹었습니다. 이게 뭐 총평하기가 좀 어렵습니다. 이렇게 먹어보니까 바로바로 한 봉씩 끓여서 먹는 게 아니고 그냥 다 끓여놓은 상태로 이렇게 준비한 상태로 먹다 보니까 맛이 약간 변한 것도 있는 것 같고 나중에 먹을수록 약간 짜지는 것 같고 거의 맛이 비슷하게 느껴집니다. 근데 평균적으로 그냥 거의 다 뭐 먹을만은 하다. 근데 그냥 가격인 것 같아요. 그냥 싼 가격에 있는 그냥 신라면을 골라서 드시는 게 뭐 현명할 것 같아요. 뭐 비싼 거 굳이 뭐 4봉짜리 굳이 안 드셔도 될 것 같고 뭐 진하게 뭐 맛의 진하게 이런 건 좀 틀릴 수 있지만 뭐 그런 것 같아요. 뭐 개인적인 뭐 그런 거기 때문에 나중에 이번에는 이렇게 각게 이렇게 끓여봤는데 다음에 한번 섞어서 한번 제가 끓여 먹어보도록 하겠습니다. 그래야 이제 뭐 맛평가를 정확히 낼 수 있을 것 같아서 그렇게 하겠습니다. 잘 먹었습니다. 영상 끝까지 보시고 나서 구독과 좋아요 좀 부탁드리겠습니다. 감사합니다.